그냥 가지 마라. 안전이 최우선. 요즘 바람이 많이 부는데 바람 관련한 질문글이 많이 올라옴. 그래서 초캠튜브에서 초보 기준으로 딱 정리해줌. 0에서 2m/s 거의 무풍이라 문제 없음. 2에서 3m/s 나뭇잎 흔들림 무난한 5m/s 하프가 조금 펄럭임. 캠핑 가능하지만 준비 필요. 6에서 7m/s 체감 강함. 초보 기준주의. 8m/s 백 빠짐. 폴대 힘. 초보는 출정 제거. 9m/s 이상 강풍 수준. 출정 비추천. 같은 풍속이라도 해안, 계곡은 체감이 더 강함. 특히 야간에는 바람이 더 강해지는 경우도 많음. 안전이 가장 먼저이니 아쉬워도 바람이 세면 안 가는 걸 추천함.